아 염소는 봄떡 밭에서 뜯고 저놈 둘이도 뜯고 이놈은 봄떡 먹고 있고 이제 염소들이 밭에 있는 호박들 다 먹고 이것은 반 절반만 먹고 그냥 썩히면 있네요 여기는 호박 주소다 빗맞히지 말고 그냥 갖다 주면 사리로 들고 아 여기저기서 계속 나오고 이것도 축복이에요 심기도 했지만 끊임없이 자연은 심은 대로 이렇게 벌써 손소리로 하나 됐네요